พบกันอีกกับทุเรียน 2 ปีพี่น้อง มาอัปเดตมื้อนี้มีเรื่องสิเว้าสู่ฟังเด้อพี่น้อง คือช่องของผมนี่เปิดขึ้นมาหลักๆ กะเปิดขึ้นมาเพื่อเก็บข้อมูลทุเรียนในสวนปลูกไว้ครับ เพราะว่าช่องของผมนี่เป็นช่องเกษตรมือใหม่ บ่ฮู้ว่าสิปลูกหยังครับ ตอนแรกผมก็เลยเห็นคลิปในยูทูบเพิ่นฮิตกันหลาย ผมก็เลยมาปลูก แต่ผมบ่มีความรู้หรอก มันก็เลยเบิ่งช่องยูทูบ เบิ่งช่องอื่นล่ะครับ ที่มาปรับใช้ในสวน ก็เลยลองผิดลองถูกบ้าง ตอนนี้ได้ 2 ปีแล้วครับ ตามที่อัปเดตให้พี่น้องได้เบิ่งอยู่เรื่อยๆ อย่าฟ้าวด่ากันเด้อพี่น้อง แต่ทุเรียนบ่อัปเดต สิว่าแต่อัปเดตแต่ทุเรียน บ่มีสาระอีหยังเลย ก็ขอโทษพี่น้องหลายๆ ผู้เพิ่นที่ติดตามก็มีอยู่ ถ้าเพิ่นบ่ชอบก็กดผ่านเลยเด้อพี่น้อง อย่าสิเพิ่มด่าลาว ว่าทุเรียนกลางทุ่งสิได้ไปฮอดไสบ่ ก็สิอัปเดตเรื่อยๆ